자, 오랜만에 새로운 키보드 언박싱을 해보겠습니다. 프리즈마틱 키보드 아니디스라는 회사에서 만든 거고요. 조명은 RGB 다이나믹하게 나오고 모델 넘버는 AIKB-PM이라고 써 있습니다. 중국에서 만들었네요. 이 키보드의 장점은 굉장히 얇은 기계식 키보드예요. 한번 보죠. 포장은 간단하게 되어 있습니다. 이걸 빼고 키보드 설명서. 뭐야? 아, 여기 있구나. 키보드에 연결하는 케이블이 들어있습니다. 키보드 키캡 리무버도 같이 들어있네요. 자, 이 키보드의 장점을 보여드리자면 바로 청축 기계식 키보드라는 거죠. 이 얇은 크기에 말이죠. 눌리는 그 윗부분이 없어서 그런가? 뭔가 청축 느낌은 그렇게 막 많이 나진 않네요. 기계식 키보드라는 느낌은 확실히 나는데 막 청축이라는 느낌이 막 나진 않는 것 같아요. 이 녀석은 나름 가볍고 얇은 크기에 속하는 텐키리스 제품입니다. 하이퍼 S사에서 얼마 전에 리뷰했었던 제품인데요. 이 녀석은 적축이에요. 그리고 평범한 크기의 키감을 갖고 있습니다. 이 녀석 소리는 이렇고요. 두께는 이렇습니다. 그에 비해서 청축은 적축보다는 조금 시끄럽죠. 이런 소리가 나니까요. 그리고 얇은 편에 속해서 눌리는 느낌이 사실 거의 없어요. 펜타그래프 노트북용 키보드 같은데 기계식 키보드로 채택된 모델인 그런 느낌인 거죠. 제가 갖고 있는 키보드보다도 훨씬 더 얇은 모델로 나온 거라서 일단 이 길이 폭도 많이 좁아졌죠. 이 부분마저도 잘라버렸으니까. 그리고 두께 부분도 많이 차이가 나고요. 거의 2배 나죠. 무게도 상당히 가볍습니다. 얘는 기계식 키보드라는 게 믿겨지지가 않나요. 거의 그냥 얘는 진짜 무거운데 5kg 정도 되는 것 같은데 얘는 1kg 조금 더 되는 것 같습니다. 아이패드 정도 무게라 생각하시면 돼요. 이제 장점으로 보자면은 그래도 기계식 키보드라는 거. 단점으로 보자면 요 블루투스 키보드 사실 하나 사는데 한 2-3만 원이면 사잖아요 요즘. 좋은 거 로지텍 것도 많이 있고. 근데 얘는 6만 원입니다. 조금 그래요. 뒤에를 보자면 온오프 버튼이 있어요. 이거를 키면 블루투스 페어링 모드로 넘어가서 전자기기를 1번, 2번, 3번까지 연결을 가능하게 해줍니다. 요즘같이 멀티 디바이스 세대에서는 그냥 이렇게 F키 누르고 1, 2, 3으로 변환하면서 사용할 수가 있고요. F키 누르고 이렇게 누르면 F1부터 12번까지 사용할 수 있고요. 여기에 존재하는 나머지 키 부분들은 F키 누르고 여기 있는 버튼들로 사용할 수 있게 해놨습니다. 밝기 조절 기능도 다 들어있고요. 굉장히 작은데 기계식 키보드로 만들어 놔가지고 기계식 키보드 매니아들은 좋아할 것 같아요. 소리는 근데 진짜 청축 같은데 뭔가 누르는 느낌이 청축이 아니라 그런가? 기계식 키보드가 키감이 좋다는 얘기가 많이 나오는데 기계식 키보드는 사실 동시에 여러 키가 입력이 가능한 키보드라는 그거죠. 생각보다 청축치고는 막 누르는 키감이 있진 않아요. 청축은 보통 시끄럽지만 누를 때 즐거운 약간 그런 키보드로 많이 알려져 있는데 소음도 좀 작네요. 소음도 작지만 누르는 재미도 좀 작아진 것 같아요. 아무래도 휴대성을 좀 강조하다 보니까 아쉬운 분이 없지 않아 있습니다. 키감에 관해서는요. 휴대용 키보드를 찾는데 기계식 키보드를 원하신다면 사실 옵션이 그렇게 많지가 않아요. 저는 근데 노트북을 들고 다니면서 맥북 키보드가 버터플라이 3세대라서 기계식 키보드가 없는 게 조금 불편하거든요. 그리고 이렇게 윈도우 버튼이 있는 거를 살짝 원했어가지고 이 제품을 구매해보게 되었는데 주변에 아무도 산 사람은 없어요. 유명한 브랜드는 아니고요. AS가 될 것 같지는 않아 보이고 뭐 그렇습니다. 유저 가이드 한 번씩 쓱 보여드릴게요. 길이 나오고요. 굉장히 작습니다. 윈도우 다 지원 가능하고요. 맥 시스템에도 작동 가능하고요. 굉장히 얇아요. USB 케이블은 마이크로 USB입니다. 갤럭시 충전하는 거랑 같고요. 그러니까 F키 누르고 1부터 그거 누르면 F키 작동하고 프린트 스크린샷 뭐 그거 다 키보드에 적혀 있거든요. 그거를 설명해 주는 것 같아요.
이걸로 볼 때는 이해가 금방 되는데 이걸로 보니까 바로 이해가 안 되네요. FN 키 누르고 탭하면은 키보드의 밝기 조절이 가능하고, 이거 그 밝기 스피드. 그리고 특이하게도 유선과 무선을 둘 다 지원합니다. 유선으로 할 땐 충전이 필요 없고 무선으로 할 때는 충전이 필요한데 당연한 얘기죠. FN 키 누르고 탭을 하면 밝기를 끄고 킬 수 있다. 그리고 배터리 수명 상태를 알려주는군요. 한번 해보겠습니다. 자, 책상 앞에 가서 여기 USB를 꽂아줍시다. 그럴싸한데요? 이거 누르면은 조명이 바뀌고 뭐 스피드를 정할 수 있다는데 끈 건가요? 일단 불편한 거 벌써 하나 찾았죠? 스페이스 옆에 FN 키가 있어서 한영 전환할 때 Alt 키가 불편해요. 자꾸 다른 거 누릅니다. 그리고 엔터 키도 얇아서 딜리트 키나 Shift 키가 같이 눌리네요. 엔터 키 위치가 조금 애매해요. 진짜 애매합니다. 자, 다른 키보드 보면 엔터 키가 여기 있는데 스페이스 옆에도 바로 한영 전환하는 Alt 키가 있고요. 이거를 앞으로 당겨 놓다 보니까 이거 키감 때문에 산 건데 이거 밝기가 아예 끄는 건 없는 건가? 백스페이스 위치도 장난 안 하나? 너무 작은데? 엔터키가 적응하는데 조금 시간이 걸릴 것 같네요. 적응. 자꾸 스페이스. 백스페이스 위치가 진짜 애매합니다. 이거 키보드를 너무 컴팩트하게 만들어서 백스페이스랑 엔터가 약간 편의성에서 한참 떨어지는 위치에 가 있네요. 이게 그 인디케이터인가? 그런 것 같죠? 얘가 이제 빨간색일 때 배터리가 별로 없는 거고 좀 더 써봐야겠네요. 생각보다 영롱해요. 이게 크기가 위에 있는 키보드랑 차이가 어마어마하게 납니다. 보이시죠? 두께가 거의 2배? 1.5배 정도 돼요. 크기는 뭐 그냥 이 정도입니다. 조명은 FN과 탭키를 눌러서 13가지 모드가 존재한다고 하는데요. 뭐 특별히 사용 가능한 것은 너무 종류가 많아서 찾기가 조금 힘든데, 이렇게 약간 스펙트럼 왔다 갔다 하는 거랑 아예 없는 거죠. 저는 근데 없는 것도 괜찮은데 가끔 이렇게 빛을 켜놓고 있으면은 진열해 놓기 좋은 것 같아요. 이게 희한한 기능인데 이걸 누르면 게임 모드를 정할 수가 있어요. FPS, 콜 오브 듀티, 리그 오브 레전드, QQ 레이스, 그리고 이게 커스텀인데 오른쪽에 있는 쉬프트를 누르고 레코드를 해가지고 한번 해볼까요? 이걸로 이제 저장된 거죠. 그럼 이제 나중에 이걸로 누르면 이런 식으로 저장이 됩니다. 왜 이거는 빨갛게 되냐? 색상 조절하는 기능도 좀 적어줬으면 좋겠는데 여기 있네. FN 방향키. 뭐 나쁘진 않아요. 제가 봤을 때 이 백스페이스 키가 기존에 있는 키보드들이랑 비교해 봤을 때 확실히 좀 작거든요. 많이 작아요. 백스페이스 키를 얘랑 비교해 봤을 때 길이가 거의 한 2칸? 얘는 한 칸이 다잖아요. 그리고 이 아래 쉬프트 키가 말도 안 되는 위치에 있습니다. 여기는 그 버튼이 따로 나와 있는데 얘는 버튼을 한 곳에 몰아넣어야 하다 보니까 쉬프트랑 아래 컨트롤 키 쪽이 다 약간 밀려 들어갔거든요. 근데 심지어 앱 버튼이랑 FN 키도 넣어야 돼가지고 왼쪽엔 아예 컨트롤 키 자체가 없어요. 보시는 대로 아래에는 컨트롤 키 자체가 없습니다. 이 앱 버튼이 있는데 이게 그냥 마우스 오른쪽 키로 컴퓨터에서 작동을 하고 애초에 별로 쓸 수 있는 기능은 아니에요. 따로 뭐 할당해서 사용하는 것 같은데 그렇게 막 좋은 기능일지는 모르겠습니다. 스태틱 컬러에서 바꿀 수 있구나. 넘버. 이거 버튼이 너무 많아서 모르겠네. 어딘지 모르겠네. 총 10시야겠는데 이게 누를 때마다. 자, 하나 더 가볼까. 이게 스태틱인가 보다. 이걸로 바꾸는 거네. 이런 식입니다. 윈도우 키는 빨간색 고정인 것 같아요. 그래서 쓸 거면은 사실 윈도우 키까지 맞춘 빨간색이 저는 가장 마음에 들거든요. 애초에 사용하고 있는 키보드 자체도 빨간색이기도 했고 스태틱으로 놓고 쓰도록 할게요. 앞으로. 그나저나 이 앱 키가 따로 뭐 설명이 없어요. 뭐야? 어떻게 알았어? 따로 뭐 드라이버가 있는 것도 아니고 블루투스는 3대까지 지원 가능하고요. FN 누른 상태로 Shift를 꾹 누르고 있으면 1번이 페어링 가능하고 FN 컨트롤을 누르면 2번 페어링이 가능하고
FN Alt를 누르면 3번 페어링이 가능합니다. 그 다음에 기기 간의 교체는 FN 누른 상태로 QER로 1, 2, 3 교체 가능하고요. 만약에 리셋해야 되면 똑같이 그냥 FN 누르고 Shift를 꾹 누르고 있으면 1번 기기가 리셋이 됩니다. 그리고 만약에 블루투스를 사용하지 않을 때는 키보드 뒤에 보시면 여기 전원 버튼이 있어요. 이걸로 이제 끄고 키고가 가능합니다. 이 케이블이 연결되어 있을 때는 키보드가 그냥 연결되어 있는 컴퓨터의 키보드로 돼요. 키보드 자체는 굉장히 작고 타건감이 훌륭한 편이라서 얇은 기계식 키보드라는 게 굉장히 큰 메리트로 다가오거든요. 휴대하기도 진짜 가벼워요. 진짜 가벼워요. 이런 기계식 키보드는 앞으로도 없을 것 같은, 아니 앞으로도 없진 않겠죠. 기계식 키보드가 발전함에 따라서 앞으로도 이런 기계식 키보드가 많이 나올 텐데 그냥 일반 키보드에 비해서 확실히 좀 차체가 낮다 보니까 누를 때 노트북용 펜타그래프 키보드를 치듯이 얇게 눌리는 키감이 있습니다. 그게 싫으신 분들은 사용하기는 조금 힘들 거라 생각이 들어요. 그걸 제외하고는 휴대용 키보드로는 이거보다 좋기는 좀 어려워 보입니다. 현재까지는요. 윈도우의 퓨지, 그러네. 지금 이 키보드를 사용한 지 하루가 지났는데 게임용으로는 적합하진 않은 것 같아요. 일단 컨트롤 알트 옆에 FN키가 두 개나 이미 있고 백스페이스도 사용하기 힘들고 위에 F1, 2, 3가 없어요. 그래서 F2, 3, 4를 쓰는 스타크래프트는 일단 불가능하고 롤도 F1부터 5까지가 아군 캐릭터의 위치를 바로바로 보여주는 기능이 있는데 그걸 쓰시는 분들은 불편한 게 확실하고요. 알트키를 이용해서 뭐 이렇게 사용하는 거 총 게임 정도는 할 수 있을 것 같아요. 게임 정도는 할 수 있을 것 같은데 다른 게임들 하는 데는 조금 불편했습니다. 오늘 영상은 여기까지입니다. 시청해주셔서 감사합니다. 좋아요, 구독 부탁드려요.